자, 여러분 잘 잤어요? 네. 잤어요? 안 잤어요. 잤죠? 네. 안 잔 사람 손 들어보세요. 1분도 안 잤다. 1시간 잤어. 1분도 안 잤다. 굳이 1시간 안 잔 거다. 우선이 그렇게 따지면 우리도 들어야 돼. 왜? 저는 잤어요, 자기는. 자긴 잤는데 여러분의 떠드는 소리를 들으면서 잤어요. 이게 이제 우리가 할 거랑 관련이 있는데 이게 바로 뭘까요? 복수. 데시벨? 그렇죠. 우와, 대박. 여러분이 내는 소리가 사실 70데시벨 이상이 내는데 이게 소음공해거든요. 먹을 때 그거보다 조금 내라고? PD들은 여러분의 소음공해를 들으면서 잔 거죠. 죄송합니다. 들쩍. 죄송합니다. 죄송합니다. WHO에서 그러는데 WHO가 뭔지 알아요? 국제세계보건기구. WHO에서 70데시벨이면은 폐화장애, 정서불안, 스트레스로 인한 생리적 장애를 발전할 수 있어요. 와우. 감독님들이 어제 생리적 장애나 이런 걸 많이 겪었어요. 덕한 끄덕이. 죄송합니다. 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 격하게 자, 그래서 이번에 할 게임은 소음공해와 관련된 게임입니다. 야, 에바야! 누구인가? 일단 무조건 빨리 오면 되는 거죠. 무조건 빨리 오는 게 각 팀에 도움이 될 겁니다. 네, 빨리. 역전의 가능성이 제일 높은 게임이니까 이렇게 이동합니다. 미안해, 야, 이거 연장자 좀 한 발 앞으로 뛰게 해줘. 뭘 묵직해서 못 뛰겠다. 야, 너는 왜 일로 가? 신바신으로 다 같이 같은 라인 선상에서 시작할까요? 자, 준비합니다. 아야야야야야. 오, 뭐야? 야, 에바야! 잡은 사람 빼고 나머지는 자, 이거 아니야? 뒤로 가세요. 오, 뭐야? 자, 거기 뭐라고 써있죠? 궁예? 자, 거기에 궁예라고 써져 있죠. 이거 검은색 반대로 왕 일로 와. 왕이 누구야? 나. 동갑왕이야? 소리가 날 만한 것들을 이 사람들에게 지시를 하세요. 뭐, 저희 팀이 많으면 소리가 조금 나는 걸 해야겠네. 그렇죠. 아니, 그렇지. 그래도 왕이 중요하네. 왕이 중요하네. 자, 큐. 누구인가? 지금 누가 기침 소리를 내었어? 누가 기침 소리를 내었는가 말이야! 누구인가? 누가 소리를 내었는가? 다들 고추를 한 개씩 먹으시오. 고추를 한 개씩 먹으시오. 자, 소리 내는 사람 지금 누구야? 지유 탈락. 자, 소리 내는 사람 지금 누구야? 지유 탈락. 태원이부터 한 번씩 씹을게요. 탈락. 데시벨 측정기. 소리가 안 나는 것 같으니 옆 사람 구렛나루를 잡으시오. 등도 탈락. 그 소리 나지 않았어? 이해가 됐어요. 저도 당해요? 아니, 너는 왕은 아니지. 아니, 너는 왕은 아니지. 자, 얼른 뜯으시오. 자, 다들 그만. 자, 강팀이 이긴 거예요, 이렇게. 너는 시간 안에 다 탈락을 시켜야 되는 거고, 아니면은 얘네 팀을 남기니까. 이기는 거야. 궁예님은 제일 끝에. 이번엔 강팀 많아요. 와. 찍기만 하면 돼, 우리. 누구인가? 누가 소리를 내었어? 오이를 하나씩 먹어보거라.
내가 한 팀을 잘 생각하니 건강에 좋으니까 한 입씩 더 먹도록 특별히 생각하는 것이야. 여기 내려놓고 팔 벌려 뛰기 10개씩만 해보거라. 스톱 세미 해봐. 어쨌든 강팀 승리야 이거. 아, 이거 저희 역전할 수 있겠는데요? 난 포기할란다. 아무거나 시켜도 돼요? 아까 김태원이 올바른 좋은 예야. 벌려 뛰기 10개씩만 해보거라. 아, 근데 우리 이번에 안 이기면 진짜 위험하다. 역전이야 역전. 왕을 잡아야 돼. 일단 하자. 시작하십시오. 누구인가? 누가 소리를 내었어? 날씨가 참 더운데 이제 운동을 해야 하니 앞구르기를 한 번씩 하도록 하여라. 지금 거역하는 것인가? 해라. 나구르기 할 줄 몰랐어. 자, 나오시오. 말을 하세요. 이거 다 걸리는 거. 다 걸려요? 네. 지금 나구르기. 다들 반납 뭐 아니에요? 풀어진 거 아니야? 탈락이야 탈락. 해봐. 진짜 땅바닥에 굴러야 돼 진짜로. 미안해. 공곡을 하는 신화. 울지 마고. 오케이. 그 다음. 지금 수박을 한 번 빨리 들고 먹어서 씨를 뱉어서 얼굴에 붓게 하고. 이 사이. 소리 나오네. 얼굴에 해도 돼? 얼굴에 해도 돼? 끝. 저 소리 내도 되냐? 미안해. 나 진짜 힘들게 잡았으니까. 태원아, 3리터야, 3리터. 목숨 걸어야 돼. 죽지만 않으면 돼, 알았지? 죽지만 않으면 돼. 누구인가? 누가 소리를 내었어? 아 다들 배고플 텐데. 그러면 팔굽혀펴기 5개씩만 해보시게. 5개씩만 해보시게. 5개씩만 해보시게. 5개씩만 해보시게. 네, 기로 형님의 체력 단련을 위해 너무도 사랑하는 우리 형. 넷, 5. 아이고 잘한다. 각자 뭐 자신 있는 춤 한 번씩 춰보도록. 대신 뭐 인정을 해야 돼 내가. 인정. 기로 형님. 진짜 깜찍하게 해보시게. 이렇게 통과. 진짜 너무 잘한다. 통과. 저 자갈치를 들고 와서 한 명씩 먹여주시게. 현이가 들었으니 현이 빼고 다 하나씩. 연우 소리 나는데. 양식껏 나와. 자기가 낫다 생각해. 끝. 예. 2대2잖아요.
왕은 제일 제일이죠. 왕은 제일 원래 제일. 그래 3리터짜리잖아요. 3리터 넣어주십시오. 에이. 자, 이렇게 1박 2일 여행이 끝이 났네요. 뭐 친구야 우리? 했어 우리 하룻밤 안 잤는데. 앉았어요? 오늘 자는 거 아니었어? 노박이. 1박 2일 무박이 노박이 아니라 무박이. 처음에 한 팀이 먼저 리드를 잡고 시작한 게 꽤 컸던 것 같아요, 그렇죠? 네. 한 팀에서 주전자를 누가 넣었지? 이거 쓰면은 때리기도 좋고 피하기도 좋고. 저희에게 선물 주고 떠나셨습니다. 주댕이 형은 반면 아무것도 안 주고. 맞아요. 근데도 우린 중간까지 갔으면 많이 했어. 저 생각보다 처음보다 인정을 자리서밖에 안 났었어 마지막에. 뭐 사실 재밌게 놀긴 했지만 환경보호를 조금 더 생각하게 되는 여행이었나 싶습니다. 맞아요. 우리 이렇게 중요한지 진짜 몰랐어요. 진짜로. 하나 이렇게 왔다 갔다 하는데. 자, 여러분 생활할 때 조금씩이라도 환경보호를 좀 지키면서 했으면 좋겠습니다. 네. 한 팀이 우승을 했으니까 여러분 버스 타고 다니나요? 네. 네. 저탄소 생활을 실천하시고자 저희가 버스 카드를 드리도록 하겠습니다. 카드 잊어버렸어. 야, 집 갈 때 이걸로 가자, 얘들아. 가산에 내려서. 왜 수건이 필요하냐고. 뭐라고? 자, 돌아봐. 이게 어떻게 물리죠? 직업 정해. 일단 한 명씩 들어간 다음에 지금 어디까지 있었어? 좋아하시면 되었습니다. 환경부 안녕.